พี่น้อง แม่พญาแห่งหมอลำเสียงอีสาน น้องใหม่เมืองชุมแพประกาศยุติบทบาทกับหมอลำเสียงอีสานเรียบร้อยแล้ว พี่น้องเอ๋ย หลังจากเข้ามาอยู่ภายใต้ชายคาเสียงอีสานเป็นเวลา 1 ฤดูกาล 1 ปีเนาะ การเข้ามานี่กะ ตอนเข้ามานี่กะมีเดาะด่ามอกด่ามาพอสมควรดี เพราะก่อนหน้านี้ลาวอยู่ปฐมบันเทิงศิลป์ บัดนี้นี่กะตั้งใจว่าสิอยู่ปฐม แต่บัดนี้เนี่ย บัดนี้มันมีอะไร โอ้ย แบบฉุกเฉิน แบบฉุกเฉิน ลาวบ่ได้อยู่ต่อกับปฐม ลาวก็เลยต้องหาที่ซบอกแห่งใหม่ และหมอลำเสียงอีสานแม่นกน้อยก็อ้าแขนต้อนรับคุณแม่นิด น้องใหม่เมืองชุมแพ เข้าสู่อ้อมกอดเสียงอีสาน แล้วก็เลยซาบซึ้งในเสียงอีสาน ขอบบุญขอบคุณสู่ผู้สู่คน ขอบคุณแม่นก ขอบคุณบอสแป้ง บอสเอ็ม บอสเมย์ ขอบคุณลูกๆเสียงอีสานสู่ผู้สู่คน ขอบคุณเอฟซีสู่ผู้สู่คน อยู่ในเสียงอีสาน มีแต่ความประทับใจ มีแต่ความภูมิใจ มีแต่ความอบอุ่น แต่ว่าแห่งสิได้ขออนุญาตลาลงพี่น้อง แต่ว่าลาลงแล้วแม่นิดก็ยังรับงานอยู่ รับขึ้นคอนเสิร์ตนั่นคอนเสิร์ตนี่อยู่ สามารถติดต่อตามเบอร์โทรนี่ได้ ว่าซั่นว่านั่นนะ ลาลงแต่ก็รับงานอยู่ ผู้ใดสิจ้างก็จ้างได้ ว่าซั่นต่อไปพี่น้องเอ๋ย ขอบคุณบ้านฮักเสียงอีสานที่เมตตาสงสาร ให้ได้อยู่ร่วมช่วยชายคา 1 ฤดูกาลเต็มพี่น้องเอ๋ย แล้วช่วงนี้เนาะ ลาวก็ไปถ่ายหนังถ่ายละครช่องเจ็ดสี เรื่องนางฟ้าหมอลำพี่น้อง ถ่ายคู่กันกับพระเอกเต้ายอง ถ่ายคู่กันกับน้องยูกิพี่น้อง ตอนไปเข้ากองถ่ายนั่นกะ มันมีคลิปสั้นๆคลิปหนึ่งเด้ แล้วก็เว้าประมาณว่าคือจั่งได้เล่นหมอลำแล้ว ลาวก็สิจีบปากจีบคอ เจ้าที่แรงอะ แบบว่าเจ้าที่แรงอะ ว่าซั่นว่า เจ้าที่แรง หมายถึงใครเนาะ เจ้าที่แรงเนี่ย เพราะว่าคลิปคุณแม่สั้นมาก แล้วก็ไม่ได้อธิบายใจความอะไรเยอะแยะ ใจความในคลิปก็มีแต่บอกว่า เจ้าที่แรงอะ เจ้าที่แรงอะ แล้วหมายถึงใครก็ไม่รู้เนาะ แต่คงไม่ใช่เสียงอีสานแน่นอน เพราะว่าเสียงอีสานนี่คุณแม่บอกว่าคุณแม่อยู่แล้วอบอุ่น มีความสุข มีความภาคภูมิใจ มีแต่ขอบคุณกับเสียงอีสาน เจ้าที่แรงก็ไม่รู้หมายถึงใคร วันนี้ทั้งเอ็มออน พรปฐม พี่น้อง ต่างคนต่างโพสต์เด้อ บ่รู้ว่าเกี่ยวกันบ่เด้อ คุณเหมียวเอ็มออนก็โพสต์ว่า เจ้าที่แรงบ้านผือสวัสดีค่ะ เหมียวสาวมาแล้ว อย่าลืมคิดถึงกันนะ ตอนนี้บ้านผือกำลังคิดฮอดหลายเติบอยู่ เว้าหาอยู่บ่เซา เจ้าที่แรง เหมียวสาว ว่าซั่นว่า ใส่ชุดเจ้าที่นางไม้สีเขียว โอ้ย เขียวคักเขียวแน่ เขียวโยงๆ เจ้าที่แรง ว่าซั่น เจ้าที่แรง พี่น้องเอ๋ย ต่างคนต่างโพสต์เด้อ บ่รู้ว่าเกี่ยวกันบ่เด้อ บัดนี้ก็มีคนไปเม้นลาว แก่แล้วก็แซะคนไปเรื่อย อีแก่ ว่าซั่นว่า แก่แล้วเป็นโรคบ้าเหรอ ควายตลก ว่าซั่น ลาวก็เลยแคปหน้าจอแล้ว เอ็มออนลาวก็มาเขียนโพสต์ว่า โตต่อโตเสื้อผ้าบ่เกี่ยว ไผสิเฒ่ากว่ากัน เดี๋ยวเสกควายธนูเข้าท้องเลย ปัดโธ่ มาสูนแท้ บอกแล้ว อย่าว่าเรื่องเฒ่า ปัดโธ่ อย่าว่าเรื่องเฒ่า อย่าว่าเรื่องเฒ่า มีคนว่าลาวไปแซะ มีคนว่าลาวไปแซะ ว่าเฒ่าแล้ว แก่แล้ว บ้าเหรอ ว่าซั่นว่า ลาวเลยสูน ปัดโธ่ โตต่อโตบ่ โตต่อโตบ่ เสื้อผ้าบ่เกี่ยว ผู้ใดสิเฒ่ากว่ากัน ว่าซั่นว่า เดี๋ยวเสกควายธนูเข้าท้องเลย เป็นเรื่องราวของคุณแม่ อันน้องใหม่เมืองชุมแพลาลงจากเสียงอีสาน พูดถึงเรื่องเจ้าที่ ก็เลยยาวมาถึงเอ็มออน พรปฐมนิดหน่อย คุณเหมียวเอ็มออนนิดหน่อย พี่น้องเอ๋ย ตามนี้ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ